ފިތުރު ޒަކާތް ދައްކަން ހަނދުމަފުޅު އެބަ ހުރިތޯ؟ ކޮންމެ ތަނެއްގާ ހުންނަވައިގެން ވެސް މޮބައިލް ފޯން އަދި އިންޓަނެޓްގެ ޒަރީޢާއިން ފިތުރު ޒަކާތް ދެއްކެވޭނެ. ދިރާގުން ނަމަ *123*8*1# ޑައިލް ކުރައްވާ. އަދި އެއަށްފަހު ޒަކާތް ދައްކަވަން ބޭނުންފުޅުވާ ހަނޑުލެއް އިޚްތިޔާރު ކުރައްވާ. އުރީދޫ ނަންބަރަކުން ނަމަ *901# ޑައިލް ކުރެއްވުމަށްފަހު 1 ޖައްސަވާ. އަދި އެއަށްފަހު ޒަކާތް ދައްކަވަން ބޭނުންފުޅުވާ ހަނޑުލެއް އިޚްތިޔާރު ކުރައްވާ. ބީއެމްއެލް އެކައުންޓެއް މެދުވެރިކޮށް ނަމަ، www.bankofmaldives.com.mv އަށް ވެންނެވުމަށްފަހު، ޕޭ ޒަކާތް މި އޮޕްޝަން އިޚްތިޔާރު ކުރައްވާ. އިސްލާމިކް ބޭންކް އެކައުންޓެއް މެދުވެރިކޮށް ނަމަ، faisanet.mib.com.mv އަށް ވަންނަވާ. އަދި މީގެ އިތުރުން އިސްލާމީ މަރުކަޒާ، މޯލްޑިވްސް އިސްލާމިކް ބޭންކާ، ހުޅުމާލެ ކޮމިއުނިޓީ ސެންޓަރޔާ، ވިލިނގިލީ ހައުސިން މިނިސްޓްރީ ޔުނިޓްގަ ޒަކާތް ބަލައިގަތުމަށް ކައުންޓަރ ބެހެއްޓިފަ ހުންނާނެ. ހަނދުމަފުޅު ހުއްޓާ ޒަކާތް ދައްކަވަން އަވަސްވެލައްވާ.